เอา สบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้ก็สิตำบักหุ่งสู่พี่สู่น้องกินเนาะ ขั้นตอนตำบักหุ่งก็บ่ยาก ว่ามีหยังก็ใส่เข้าไป มีปลาแดกก็ถอกให้หมดเลย นี่ก็จะเป็นขั้นตอนบีบมะนาวเนาะ มีหยังก็ใส่เข้าไป เอา ใส่น้ำตาลเข้าไป นี่ก็สิเป็นขั้นตอนยบใส่โคกเนาะ มีหยังก็ใส่เข้าไป เอา มีบักหุ่งก็ใส่ มีผักก็ใส่ลงหั่นโลด เฮ็ดแบบบ่ยงบ่ยะ ใส่มั่วโลดนะ มันจั่งแซ่บ ภาษาตำบักหุ่งมันบ่ยากดอก เขย่า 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 เฮ็ดคืออินเดียเขาเฮ็ด มันก็จั่งสิ สูตรตำบักหุ่งก็เป็นสูตรข้อยเองเนาะ คิดขึ้นมาเอง กินเข้าไปบอกคำเดียวเลยว่าแซ่บฮอดดากพู้นแหละ ได้มาเป็นที่เรียบร้อยบัดนี้ จัดไปพี่น้อง ตำบักหุ่งเรียบร้อยแล้ว มา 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 มาเด้อ กินตำบักหุ่งเด้อพี่น้องเด้อ แซ่บหลาย ตำบักหุ่งสูตรข้อยแบบสูตรบ้านๆ สูตรทางบ้านเฮาหั้นนะ เฮ็ดแบบบ่คือผู้ใด ตำบักหุ่งแบบข้อยคือแบบว่าตำมะยงมะยะอะ มีหยังก็ใส่เข้าไป เฮ็ดแบบโอโยะอะยะหั้นนะ เบิ่งคลิปแล้วฝากกดไลค์กดติดตามช่องข้อยแหน่เด้อ